왼쪽 커브에 주의하세요. 안녕하세요. 무진장 행복한 방송입니다. 저는 지금 무주에 와 있는데요. 무주는 지금 한겨울입니다. 눈이 많이 와서 지금 날씨가 아주 춥습니다. 오늘 리조트에서 스키를 타고 또 이제 배가 출출해서 저녁을 먹으러 나왔는데요. 오늘 제가 여러분들에게 소개해 드릴 곳은 무주 리조트 입구에서 구천동, 무주 구천동 302 쪽으로 가는 방향에 오른쪽에 있습니다. 리조트 바로 입구 오른쪽 바로 위에 무주농원, 덕유산 무주농원 소뚜껑 닭볶음탕, 텔레비전에도 많이 나왔습니다. 전남 담양에도 소뚜껑 닭볶음탕이 있는데요. 전라북도 무주 구천동 무주 리조트 입구에도 소뚜껑 닭볶음탕이 아주 유명합니다. 참나무 장작을 이용해서 정성 들여 정말로 만든 소뚜껑 닭볶음탕 만드는 모습 이제 여러분들에게 한번 보여드리도록 하겠습니다. 함께 하시겠습니다. 네, 오늘 소개해드릴 곳 무주농원 펜션에 왔습니다. 무주농원 덕유산 무주농원 소뚜껑 닭볶음탕 전문점입니다. 소뚜껑에다가 장작불로 불을 피워서 닭볶음탕을 시원한 닭도리탕을 맛있게 만들어서 많은 분들이 정말 찾는 대박 맛집입니다. 입구에 이렇게 장작들이 많은데요. 참나무 장작을 이용해서 소뚜껑에다가 닭볶음탕을 맛있게 끓이는 무주구천동 덕유산 무주농원 소뚜껑 닭볶음탕 이제 한번 먹어보도록 하겠습니다. 산더미처럼 이렇게 장작이 참나무 장작입니다. 소뚜껑 닭볶음탕입니다. 무주 구천동 소뚜껑 닭볶음탕.
네, 식당 안으로 들어가기 전에 여기 각종 텔레비전 프로그램에 많이 나왔습니다. 네, 무주농원 소뚜껑 닭볶음탕, 전라도 밥상에도 나오고 KBS 편스토랑에서도 나왔었고요. 또 각종 SBS에서 나왔었고 1박 2일 팀, 1박 2일 팀에서도 나왔었고 각종 프로그램에 많이 소개가 됐습니다. 네, MBC 네모 세모에도 나왔었고요. 1박 2일 편스토랑. 네, 정말로 많은 유명인들이 왔다 간 무주농원 소뚜껑 닭볶음탕 한번 오늘 저도 한번 맛있게 먹어보도록 하겠습니다.